วัสดีพี่น้อง มื้อนี้มากินอาหารบ้านๆ พี่น้อง ซุปหน่อไม้ส้ม นึ่งปลาดุกใหญ่สามตัวพี่น้องแม่ มาครับแม่ ตัวเบ้อเร่อเลยพี่น้อง นี่ครับ เห็นบ่พี่น้อง เฮ้ มาครับมา ข้าวเหนียวร้อนๆ พี่น้อง มา ข้าวเหนียว ครับ หยับเข้ามาใกล้ๆ พี่น้อง หยับเข้ามาใกล้ๆ ก่อนที่กินก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้พญาซีนำนะครับเด้อ เพื่อนเก่าเพื่อนใหม่เข้ามาให้กำลังใจเลยครับ หรือท่านที่ไม่ได้ทำยูทูบ หรือที่ทำยูทูบนะครับเนาะ ก็เข้ามาให้กำลังใจซึ่งกันและกันนะครับเด้อ เข้ามากับท่านใดที่ยังไม่ได้เป็นจับไม้จับมือกับพ่อใหญ่ซีก็ฝากจับไม้จับมือกันได้นะครับเด้อ เป็นกำลังใจยูทูบเบอร์ทุกท่านนะครับเนาะ มาครับ บ่เว้าหลายใหญ่ห้าง ข้าวเหนียวฮ้อนๆ กินกับซุปหน่อไม้ส้ม นี่ คำใหญ่ๆ เลยพี่น้อง เผ็ดๆ ได้เลยพี่น้องเว้ย ซุปหน่อไม้ส้มบ้านเฮาแม่ ลวกผัก ครับ เนี่ยปลา ปลาดุกไงพี่น้อง สามตัว คักหลายแล้วพี่น้องเอ้ย มา พาพี่น้องมาครับ มา คำเหนียว บอกง่ายๆ อัดรถมาพี่น้องเนาะ ซุปหน่อไม้ส้มบ้านเนาะ โอ้ย เสียทีแต่บ่มีบักเกษตรเนาะพี่น้องเนาะ ใส่น้ำปลาร้า นัวๆ ผักกาดนึ่งพี่น้อง กินตามพอมีนะพี่น้องเนาะ บ่มีหยังหลายพี่น้อง มื้อง่ายๆ เมนูง่ายๆ ข้าวติดมือพี่น้อง คือสิใหญ่ไปหน้าอยู่ดอก ว้าย แมงวันมาจากไส อยู่ฝรั่งก็มีแมงวันติพี่น้อง เนี่ยปลาแม่พี่น้อง ทีแรกว่าสิผัดเผ็ด ข้าวติดมือพี่น้อง นี่ครับ เมนูง่ายๆ หากินง่ายๆ อยู่ง่ายๆ พี่น้อง หยุดงานเดือนหนึ่งบ่ได้เฮ็ดหยังพี่น้อง อยู่แต่บ้านซื่อๆ ไปเมืองไทยบ่ได้ปีเนี้ย นี่วันที่ 25 ก็ได้เปิดงาน ได้เฮ็ดงานแล้วพี่น้องเอ้ย ลองไปพ้อกันอยู่ร้านอาหารอีกเทื่อหนึ่งเด้อพี่น้องเด้อ มีหยังดีๆ พญาซีก็สิถ่ายทำให้ชมเทื่อละอยู่ร้านอาหาร เมนูบ้านเฮานี่นะ มันคักแท้ๆ เด้อพี่น้องเอ้ย ไปอยู่ไสก็อย่าลืมเมนูบ้านเฮานะครับเด้อ มาอยู่เมืองนอกเมืองนา กินสต๊อกสเต็ก กินเนื้อ กินหยังก็บ่แซ่บดอกพี่น้อง สู้เมนูบ้านๆ เฮาบ่ได้ดอก นี่ครับ พ่อแม่เลี้ยงมาตั้งแต่จนใหญ่ กินข้าวอิ่มแล้วลงมาไถไร่ไถนาทวนๆ อยู่ ครับ ปลาดุกไง คักอีหลีเด้อพี่น้อง ใส่กับซุปหน่อไม้ส้มด้วย เข้ากันคักแท้ๆ เดี๋ยวที่แต่บ่มีผักสดมื้อนี้พี่น้อง บ่ได้ไปตลาด ฝนตก ไปไสบ่ได้ ก็เลยได้กินส่ำนี้แหละพี่น้องเนาะ ถ้ามักก็อย่าลืม มีฮอดเสียงเครื่องบิน กินอยู่บันกงพี่น้อง เอาบรรยากาศอยู่บันกง โอ้ย คำใหญ่ๆ อีกคำบ่เนาะพี่น้อง โอ้ เผ็ด ทั้งเผ็ดทั้งแซ่บ นึ่งผักลืมข้าว สุกเว้ย เผ็ดแท้ๆ ว่ะพี่น้องเอ้ย แซ่บแท้ๆ ว่ะพี่น้องเอ้ย โดนได้กินเทื่อนึง คืออยากซุปหน่อไม้ส้มไหม นี่ไปซื้อหน่อไม้ส้มมาซุป ปลาดุกใหญ่สามตัว ได้บรรยากาศเลยพี่น้อง กินอยู่ คันบ้านเฮาเอิ้นนอกซานน่ะพี่น้อง อยู่นี่เขาเอิ้นบันกง มีฝรั่งอ่ะ ครับ คำอย่างงี้เลยพี่น้องเนาะ ฝากพี่น้องทั่วโลก เพื่อนเก่าเพื่อนใหม่ เนื้อปลานั่นๆ ครับ คลิปกินซุปหน่อไม้ดอง ไม้ส้มนะครับเนาะ กับนึ่งปลา ข้าวเหนียวร้อนๆ เป็นจั่งซี้ก็จะฝากไว้เท่านี้นะครับเด้อ เมนูบ้านๆ เฮานี่แหละครับเนาะ มาอยู่ฝรั่งก็บ่ลืมชีวิตวิถีบ้านเฮาคือเก่าแล้วครับเนาะ มาอยู่ไสก็ได้ ทิ้งบ่ได้ครับ พ่อแม่สอนมาไว้ ฉะนั้นว่าไปอยู่ใดก็อย่าลืมประเพณีบ้านเฮา ของแซ่บบ้านเฮาพี่น้องครับ เพิ่นเลี้ยงมา เพิ่นก็ใหญ่จั่งซี้ครับ เพิ่นเลี้ยงมา พากันไปหามาซุปมากิน พ่อแม่เฮ็ดให้อยู่ให้กิน จนใหญ่มาได้เท่าซุมื้อนี้นะครับเนาะ ครับ ถ้ามักอย่าลืมฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้พ่อใหญ่ซีนำเด้อครับเด้อ เพื่อเป็นกำลังใจครับ เพื่อนเก่าเพื่อนใหม่ หรือท่านที่ไม่ได้ทำยูทูบเบอร์นะครับเด้อ เข้ามาให้กำลังใจกันครับ ขอบคุณครับ สวัสดีครับ บ๊ายบาย เจอกันคลิปหน้าและคลิปต่อๆ ไปครับผม